అందరికీ హాయ్ ఫ్రెండ్స్, ఎప్పుడెప్పుడు అని ఎదురు చూస్తున్న బ్రేకింగ్ న్యూస్ తెరవడం జరిగింది. రాగల 2 రోజుల్లో భారీ నుండి అతి భారీ వర్షాలు పడే అవకాశాలు ఉన్నట్టు వాతావరణ శాఖ తెలిపింది. దక్షిణ ఛత్తీస్గఢ్ దాని పరిసర ప్రాంతాల్లో సముద్ర మట్టానికి 1.5 కిలోమీటర్ల ఎత్తులో ఉపరితల ఆవర్తం కొనసాగుతుందని, తెలంగాణ నుంచి దక్షిణ తమిళనాడు వరకు సముద్ర మట్టానికి 1.5 కిలోమీటర్ల ఎత్తులో ఉపరితల ద్రోణి వ్యాపించి ఉందని వాతావరణ శాఖ తెలిపింది. వీటి ప్రభావంతో రానున్న 2 రోజుల్లో నైరుతి మధ్య తెలంగాణ జిల్లాల్లో కొన్ని చోట్ల తేలికపాటి నుంచి మోస్తారు వర్షాలు, 1-2 చోట్ల భారీ నుంచి అతి భారీ వర్షాలు కురిసే అవకాశం ఉన్నట్లు వాతావరణ శాఖ గురువారం ఒక ప్రకటనలో పేర్కొంది. కాగా బుధవారం, గురువారం ఉదయం రాష్ట్రంలో పలు చోట్ల భారీ వర్షాలు కురిశాయి. సో హైదరాబాద్లో కూడా భారీ నుండి అతి భారీ వర్షాలు పడే వర్ష సూచన ఉన్నట్టు తెలుస్తుందని వాతావరణ శాఖ తెలిపింది. ఎప్పటికప్పుడు బ్రేకింగ్ న్యూస్ వెంటనే మన ఛానల్లో పోస్ట్ చేస్తుంటాం కాబట్టి మిత్రులందరూ మన ఛానల్ని సబ్స్క్రైబ్ చేసి పక్కన బెల్ ఐకాన్ మీద క్లిక్ చేయడం మర్చిపోద్దు. అదేవిధంగా ఈ వీడియోని మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీ వాట్సాప్ గ్రూప్లో షేర్ చేసి వాళ్ళకు కూడా తెలిసేలా చేయండి అనేసి కోరుతున్నాను. సో దిస్ ఇస్ భువంత్ సైనింగ్ అవుట్. జై హింద్.